హాయ్ అండి. ఈ ఇయర్ స్టార్టింగ్‌లో మేము రంపచోడవరం వెళ్ళామండి. ఒకరోజు పొద్దున్నే రంపచోడవరం సెంటర్ నుండి రంప వాటర్ ఫాల్స్ వరకు మంచులో చల్లగా ఉంటుంది కదా! నడుస్తూ వెళ్దామని ట్రై చేశామండి. అసలు ఎంత దూరం నడిచి వెళ్తామా అని అలా నడుచుకుంటూ వెళ్తున్నాం. మేము నడుచుకుంటూ వెళ్తున్నప్పటికే మంచు తగ్గిపోయిందండి. ఎండొస్తూ ఉంది. వెళ్తూ ఉంటే దారిలో ఒక మామగారు కనిపించారు. ఆవిడ రంపచోడవరం వెళ్తున్నారంట కిందకి మార్కెట్‌కి ఏవో కొనుక్కోవడానికి. కాసేపు ఆవిడతో మాట్లాడాం సరదాగా. అలా వెళ్తుంటే రోడ్డు పక్కన ఏవో పూల మొక్కలవి కనిపించాయండి. పేర్లు తెలీదు గానీ రకరకాల మొక్కలున్నాయి. ఇంకా కొండలు చూసారా ఎంత బావున్నాయో. రోడ్లు కూడా ఇప్పుడు చాలా బావున్నాయండి. ఇదివరకైతే ఇంత బాగుండేవి కాదు. టూరిజం డెవలప్ అవ్వడం వల్లేమో రోడ్లు కూడా బానే ఉన్నాయి. ఇంకా మొక్కలవి చూసుకుంటూ వెళ్తున్నామండి. అక్కడైతే టచ్ మీ నాట్ మొక్కలు కూడా కనిపించాయండి. చూసారా ముట్టుకుంటే ఎలా ముడుచుకుపోతున్నాయో? మీరు ఎప్పుడైనా వీటితో ఆడుకున్నారా? భలే ఉన్నాయి కదా! మేము కాసేపయితే ఆడుకున్నామండి ఆ మొక్కలతో. ఇంకా అవన్నీ చూసుకుంటూ వెళ్తూ ఉన్నాం. పొద్దున్నే బయలుదేరడం వల్ల కాబోలండి. ఇక్కడ జనం కూడా ఎవరో కనిపించట్లేదు. రోడ్లు కూడా ఖాళీగా ఉన్నాయి. కాసేపయితే అదిగో అలా పిల్లలతో పొలాల్లో ఆడుకున్నాం. మా పిల్లలైతే ఇంకా పరుగులు పెడుతూ ఉన్నారు. ఇదేమో రంప విలేజ్ అండి. ఇక్కడ ఇళ్ళవి చూసారా ఎలా ఉన్నాయో? దారిలో ఒక చింత చెట్టు కూడా కనిపించింది. నేను కాయలు కోద్దాం అనుకున్నాను కానీ మా వారు కొయ్యనివ్వలేదు. అయినా ఒకటి కోద్దామని ట్రై చేశాను కానీ అందలేదండి. భలే సరదాగా ఉంది. ఇంకా ఇదిగోండి ఈ రంప రోడ్లు ఇవన్నీ ఇలా ఉన్నాయన్నమాట. కానీ ఆ కొండలవి చూస్తుంటే భలే ఉన్నాయి. ఇక్కడ ఇంకో కాగితం పూల చెట్టు ఏదో కనిపించింది. ఇక్కడ డిసెంబరం పూల మొక్కలు, రకరకాల మొక్కలున్నాయండి. భలే ఉన్నాయి. దాదాపుగా వాటర్ ఫాల్స్ దగ్గరలోకి వచ్చేసామండి. కాకపోతే ఇప్పటికే చాలా లేట్ అయిపోయింది. మాకు వేరే పనుందని ఇంక రూమ్‌కెళ్ళిపోయామండి. ఆ మర్నాడు మళ్ళీ వాటర్ ఫాల్స్ దగ్గరకొచ్చామండి. అబ్బా! ఎంత బావుందో తెలుసా? చల్లగా ఉంది. హాయిగా వాటర్ ఫాల్స్ చూస్తుంటే చాలా అందంగా ఉన్నాయండి. మేమైతే ఆ వాటర్‌లోనే చాలా సేపు ఆడుకున్నాం. పైనుంచి కిందికి జాలువారుతున్న ఆ జలపాతం, నిశ్శబ్దంలో నుంచి వినిపిస్తున్న ఆ సెలయేటి శబ్దం, ప్రకృతి అందాలు ఇవన్నీ చూసి మా కేరింతలు. ఇవండి మా రంప ప్రయాణ విశేషాలు.